విత్ సురేఖ. మీకు ఈరోజు లెనిన్స్ క్లియరెన్స్ సేల్ ప్యారెట్స్ అండ్ షిబోరి ఈ రెండు డిజైన్స్ చూద్దాం. ప్యారెట్స్ డిజైన్, షిబోరి డిజైన్స్, ఈ రెండు డిజైన్స్ ఈరోజు చూద్దాం. ఇవన్నీ కూడా క్లియరెన్స్ సేల్లో ఉన్నాయి. ఇవన్నీ కూడా చాలా బాగున్నాయి. సమ్మర్ వస్తుంది కదా, చక్కగా యూజ్ అవుతాయి. కాటన్ శారీ లాగా మీకు కంఫర్టబుల్గా ఉంటుంది, ఫీల్ కంఫర్ట్గా ఉంటుంది, కాటన్ ఫీల్లో ఉంటుంది ఇది శారీ. మీరు శారీ వచ్చినాక మీరు చూసుకోండి క్వాలిటీ, ఓకేనా. ఇంకా చూసేద్దామా అయితే. బ్లాక్ ప్యారెట్స్ అండ్ షిబోరి ఈరోజు స్పెషల్. చూసారా డిజైన్, చూసారా ప్యారెట్స్ చక్కగా ఫ్లై అవుతున్నాయి. ప్యారెట్కి బ్లాక్ శారీకి రెడ్ సిల్వర్ జరీ బార్డర్, లెనిన్స్కి బ్లాక్కి రెడ్ బార్డర్, మొత్తం కూడా మనకి డిజైన్ చూడండి చక్కగా ఉంది. ఇలా వస్తుంది వేసుకుంటే. శారీ అంతా ఇట్లా వచ్చేస్తుంది. శారీ డిజైన్ కూడా మనకి ఇలా వచ్చేసింది. ఈ డిజైన్లోనే మనకి కలర్స్ ఉన్నాయి. ఓన్లీ ప్యారెట్స్ కలర్, ప్యారెట్ డిజైన్ అండ్ షిబోరి. దీనికి మన పళ్ళు అంతా ఇలాగా వస్తాయి. శారీస్ అన్నిటికీ కూడా బ్లౌజ్ మల్టీ కలర్. ప్లెయిన్ వేసుకుంటే బెస్ట్ అనుకుంటున్నాను నేనైతే. ప్లెయిన్ బ్లాక్ వేసుకుని రెడ్ ఇది హ్యాండ్స్కి వేసుకోండి, చాలా బాగుంటుంది. ఇవన్నీ కూడా మనకి సమ్మర్లో చాలా యూజ్ అవుతాయి. హ్యాపీగా ఒక్కొక్కరు 7-8 శారీస్ దాకా తీసేసుకుంటున్నారు. ఎందుకంటే ఈ ఆఫర్ తర్వాత నేను కూడా పెట్టను, ఇంకా ఈ రేటుకి నేను కూడా ఇవ్వను కాబట్టి. ఎందుకంటే ఎవరు ఇవ్వలేరు ఈ రేటుకి కూడా. మన క్లియరెన్స్ సేల్లో మనం ఇస్తున్నాము. రెడ్ కలర్కి చక్కటి ప్యారెట్స్. లాస్ట్ టైం మల్మల్స్ ఇచ్చాము, అందరికీ గుర్తుండే ఉంటుంది. 600 రూపీస్లో ఆఫర్లో మల్మల్స్ ఇచ్చాము. చాలా బాగున్నాయి, చక్కగా ఉన్నాయి. తర్వాత ఇంకా నేను మరలా ఇవ్వలేదు ఆ రేట్కి. ఇప్పుడు ఇది కూడా అంతే. పళ్ళు బ్లౌజ్ మీకు ఎక్కడ కూడా రావు మల్మల్స్. ఇప్పటికీ కూడా 600కి అసలు ఎవరు ఇవ్వరు, ఎక్కడ దొరకవు. నా దగ్గర కూడా దొరకవు ఇంకా 600కి. ఇవి కూడా మనకి, ఇది కూడా 1600 ఒరిజినల్ ప్రైస్. ఇది 750కి వస్తున్నాయి మనకి. 750. గ్రీన్ మీద లెవెండర్ బార్డర్ వచ్చేసి ప్యారెట్స్. చాలా ప్యారెట్స్ అనమాట, చెట్లు నిండా ఉన్నాయి, ఒక్కసారి ఫ్లై అవుతున్నాయి. బ్లౌజ్ మల్టీ కలర్ బ్లౌజ్. ఇవన్నీ రోజు ఇంట్లో కట్టుకున్నా బాగుంటుంది. ఆఫీస్ వేర్కి, జాబ్స్కి వెళ్ళే వాళ్ళకి అందరికీ కూడా కంఫర్టబుల్గా ఉంటాయి. రేపు సమ్మర్ వస్తే ఇది చాలా యూస్ అవుతాయి మనకి సమ్మర్లో. ఇది మెరూన్ రస్ట్ కలర్. ఇది యాక్చువల్గా మీరు ఒక క్లోజప్లో జూమ్ చేసుకుని చూడండి, మీకు డిజైన్ అంతా కూడా చాలా బాగున్నాయి. ఇవన్నీ కూడా శారీ కూడా ఎక్కువ పెద్ద శారీస్ వస్తాయి కంఫర్టబుల్గా. బ్లౌజ్ మల్టీ కలర్. శారీ కూడా పొడవు కూడా ఉంటాయి. శారీ పెద్ద శారీస్ వస్తాయి చక్కగా. పింక్, రాణి పింక్కి గ్రే కలర్ బార్డర్. ఇది రాణి పింక్కి గ్రే కలర్ బార్డర్. బ్లౌజులు అన్నిటి కూడా సేమ్ అలాగే మల్టీ కలర్ బ్లౌజులే వచ్చినాయి. ఎల్లో కలర్కి ప్యారెట్స్ అన్నీ కూడా ఇలా వస్తుంది డిజైన్. పళ్ళు బ్లౌజ్. దీనికి రెడ్ బ్లౌజ్ వేసుకోండి, చాలా బ్యూటిఫుల్గా ఉంటాయి. నేవీ బ్లూకి లెవెండర్ బార్డర్. నేవీ బ్లూకి ప్యారెట్స్ బార్డర్. బ్లౌజ్ మల్టీ కలర్. సేమ్ శారీలో ఉన్న కలర్సే మల్టీ కలర్లో వచ్చేస్తుంది బ్లౌజ్ కూడా. రెడ్ కలర్కి రామా గ్రీన్ బార్డర్, ప్యారెట్స్ డిజైన్. ఇవి చక్కగా వాష్ అండ్ వేర్, రెగ్యులర్ వాష్కి చాలా బాగుంటుంది. స్టార్చ్ కూడా అవసరం లేదు. పెట్టుకునే ఉద్దేశం ఉంటే కనుక లైట్గా పెట్టుకోండి, చాలా లైట్గా పెట్టుకోండి. వాషింగ్ కేర్ కూడా పెద్ద ఏం లేదు. పింక్కి చక్కటి బార్డర్, రాణి పింక్. తర్వాత నెక్స్ట్ షిబోరీలు. ఇవన్నీ కూడా లెనిన్ సిల్క్ షిబోరి, గ్రే కలర్
గ్రే కలర్, గ్రే కలర్కి షిబోరి. షిబోరీలు ఒక ట్రెండ్, చాలా బాగుంటాయి షిబోరీలకి. ఫ్లోరల్ ఎలాగా ట్రెండీగా ఉంటాయో షిబోరీలు కూడా అలాగే ట్రెండీగా ఉంటాయి. వీటికి పళ్ళులు వచ్చేసరికి మనకి కలంకారీ స్టైల్లో వచ్చేసింది. ఉండండి, పళ్ళు బ్యూటిఫుల్గా ఉంది. ఇది పళ్ళు. బ్లౌజ్ వచ్చేసరికి దీనికి ఇక్కత్ స్టైల్. యాక్చువల్గా అది కూడా షిబోరీనే. నెక్స్ట్ వచ్చేసరికి ఇది కూడా మల్టీ కలర్ షిబోరీ. సూపర్గా ఉంది కలర్. ఆరెంజ్, గ్రీన్, క్రీమ్ అలా వచ్చేసింది. దీనికి కలంకారీ బార్డర్ వచ్చేసింది. పీకాక్స్ కలంకారీ గ్రే కలర్ తోటి పీకాక్స్ కలంకారీ బార్డర్. పళ్ళు వచ్చేసరికి మనకి కలంకారీ పళ్ళు. బ్లౌజ్ వచ్చేసరికి ప్రింటెడ్. మల్టీ కలర్ చక్కటి బ్లూ షిబోరీ, బ్లూ, రెడ్, ఎల్లో, గ్రే కలర్ తోటి బార్డర్ వచ్చేసింది. కలంకారీ స్టైల్ బార్డర్ చూసారా, కలంకారీ స్టైల్ బార్డర్ గ్రే కలర్తో. పళ్ళు వచ్చేసరికి కలంకారీ పళ్ళు, జూమ్ చేసుకుని చూడండి. బ్లౌజ్ కలంకారీ. ఇది కూడా చక్కటి గ్రే కలర్ షిబోరీ విత్ పిచ్చివాయి ప్రింట్, లోటస్ ప్రింట్ బార్డర్ వచ్చేసింది. లోటస్ బార్డర్ వచ్చేసి పళ్ళు కూడా మనకి పిచ్చివాయి ప్రింట్ వచ్చేసింది. బ్లౌజ్ వచ్చేసరికి చక్కగా ఆరెంజ్. ఇది కూడా చక్కటి మల్టీ కలర్ షిబోరీ, గ్రే కలర్ బార్డర్, కలంకారీ స్టైల్ బార్డర్, గ్రే కలర్ కలంకారీ స్టైల్ బార్డర్. పళ్ళు వచ్చేసరికి కలంకారీ. పీకాక్స్ వచ్చేసి, పీకాక్స్ వస్తే కలంకారీ, లోటస్లు వస్తే పిచ్చివాయి, లోటస్లో ఆవులు వస్తే పిచ్చివాయి. ఇది వచ్చేసరికి ఆరెంజ్ షిబోరీ. ఆరెంజ్ షిబోరీకి గ్రే కలర్ బార్డర్ విత్ కలంకారీ ప్రింట్. పళ్ళు వచ్చేసరికి కలంకారీ స్టైల్, చక్కటి పీకాక్ వచ్చేస్తుంది, హంసలు కానీ పళ్ళు. బ్లౌజ్ ఇది కూడా రస్ట్ అండ్ మస్టర్డ్ ఎల్లో షిబోరీ, రస్ట్ అండ్ మస్టర్డ్ ఎల్లో షిబోరీ. పళ్ళు. బ్లౌజ్ వచ్చేసరికి కలంకారీ. ఇది కూడా రస్ట్ కలర్ షిబోరీ. క్లాత్ చాలా బాగుంది. మీకు ప్రోడక్ట్ రిసీవ్ అయిన తర్వాత మీకే తెలుస్తుంది ఎంత బాగుంది అనేది, ఎంత డీల్లో ఇచ్చాము, బిగ్ డీల్లో వచ్చినాయి శారీస్ అనేది. పళ్ళు, పళ్ళు, బ్లౌజ్ గ్రే కలర్. నెక్స్ట్ వచ్చేసరికి గ్రీన్ షిబోరీ. గ్రీన్ షిబోరీ అయితే కలంకారీ ప్రింట్, గ్రే కలర్ బోర్డర్, కలంకారీ ప్రింట్, చక్కటి డార్క్ గ్రీన్. పళ్ళు, బ్లౌజ్. నెక్స్ట్ వచ్చేసరికి రస్ట్ కలర్ షిబోరీ, రస్ట్ కలర్ షిబోరీ, గ్రే కలర్ బార్డర్, కలంకారీ బార్డర్. పళ్ళు హంసలు చక్కగా ఉంది, కలంకారీ హంసలు. బ్లౌజ్ కూడా మనకి ఆల్ ఓవర్ కలంకారీ డిజైన్ ఇట్లా వస్తుంది. చూసారు కదా, వీటన్నిటిని ఆన్లైన్లో కానీ విజయవాడ స్టోర్కి వచ్చి కానీ చూడండి, సరేనా? స్టే ట్యూన్ విత్ సురేఖ ఫర్ మెనీ మోర్ అప్డేట్స్ అండ్ మోర్ ఇంట్రెస్టింగ్ థింగ్స్. ఓకే, బాయ్ అండి, బాయ్.